30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އޮންނަ 30 މިނިޓް މި ސިލްސިލާގެ 74 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އޮންނަ 30 މިނިޓް މި ސިލްސިލާގަ އަޅުމެން ކުރިއަށް މިގެންދާނީ މި ދުވަސްކޮޅު މަޚްރަޖާ ސިފަޔާ ގުޅޭ މައުޟޫގަ. ފާއިތުވި ތިން ހަފްތާ އަޅުމެން ކުރިއަށް ގެންގޮސްފަ ވާނީ މަޚްރަޖާ ސިފަ. މިރޭ ވެސް އަޅުމެން ކުރިއަށް ގެންދަން ހަމަޖައްސާ މިވަނީ މަޚްރަޖާ ސިފަ. އާދެ، އަޅުމެންގެ މި މަޚްރަޖާ ސިފަޔާ ގުޅޭ ގޮތުން އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިންނެވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. އާދެ، އަޅުމެން މާޝާﷲ ފާއިތުވި ތިން ހަފްތާގަސް މި މަޚްރަޖާ ސިފަޔާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ ފިލާވަޅުތަކެއް، ވަރަށް ގިނަ އަގުހުރި މައުލޫމާތުތަކެއް ލިބިގެން މާޝާﷲ ދިޔަ. އަދި ހަމަ މާޝާﷲ ވަރަށް ގިނަ ބޭފުޅުން އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދާކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ކިހިނެއްތޯ ތައުފީޤް، މިރޭ އަޅުމެންގެ ޕްރޮގްރާމް ކުރިއަށް ހަމަޖެހިފައިވަނީ ކިހިނެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ޕްރޮގްރާމަކީ ހަމަ ކުރިން ވެސް ދަންނަވާހެން އޮންނަ 30 މިނިޓް، 30 މިނިޓްގެ ޕްރޮގްރާމެއް ދޮއްތޯ؟ ވަރަށް ކުރު ކުރު ޕްރޮގްރާމެއް. އެހެންނަމަވެސް މި އަޅުމެން ޚުލާޞާކޮށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެވިއްޖެ ކަމަށް މި އުއްމީދު ކުރަން. އެގޮތުން އަޅުމެން މަޚްރަޖަކީ ކޮބާކަމާ، ސިފަޔަކީ ކޮބާކަމާ، ދެން ސިފަޔާ މަޚްރަޖާ ހުރި ތަފާތާ، ސިފަޔާ މަޚްރަޖުގެ ފައިދާޔާ، އަދި ސިފަތައް ގެއްލުނީމަ އަކުރު ގަންނަ އުނިކަމާ، މިކަހަލަ ކަންތަކާ ބެހޭގޮތުން އަޅުމެންނަށް ވަރަށް ގިނަ ވާހަކަ ދެކެވިފަ ވާނެ. އެގޮތުން އެންމެ ފަހު ޕްރޮގްރާމުގަ އަޅުމެން ޤަޞްދުކޮށްފަ އޮތީ މި ފަހަރަކު މަޚްރަޖެއް ބުނެދެމުން ދާގޮތަށް. އެހެންނަމަވެސް މި ހަތަރު ޕްރޮގްރާމް މި ނިމިގެން ދާއިރު އަޅުމެންނަށް ގެނެސްދޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ އެންމެ މަޚްރަޖެއް އެއީ ކަރުގެ މަޚްރަޖު. އަނެއްހެން ދަންނަވާނަމަ ދެވަނަ މަޚްރަޖު އެއީ ޖައުފް، ފުރަތަމަ މަޚްރަޖު، ދެވަނަ މަޚްރަޖަކީ ޙަލްޤު، އެއީ ކަރު. އެގޮތުން ފާއިތުވެދިޔަ ޕްރޮގްރާމްގަ އަޅުމެން ކަރުގެ ހަ އަކުރުގެ ތެރެއިން ހަމްޒާގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލާފަ އޮންނާނީ. އެހެންވެ މި ޕްރޮގްރާމް އަޅުގަނޑު ބޮޑަށް ޚާއްޞަކޮށްލާނީ ހަމަ މި ކަރުގެ މި ހަ އަކުރުގެ ސިފަތައް ދިނީމަ ވާގޮތާ، ސިފަ ގެއްލުނީމަ އަންނަ ކުށްގޮތާ މިކަންތައްތައް ބަޔާން ކުރެވޭތޯ އަޅުގަނޑު ބޮޑަށް މަސައްކަތް ކުރާނެ. އާދެ، އެގޮތުން މިދިޔަ ހަފްތާގަ އަޅުމެން ހަމްޒާ ހާގެ މަޚްރަޖު އޮންނާނެ ކިޔާދީފަ. އެއީ މި ހަމްޒާ ހާގެ މަޚްރަޖަކީ ކަރުގެ އެންމެ އެތެރެ ކަމަށް. އެއީ އަޤްޞަލް ޙަލްޤު. އަޤްޞަލް ޙަލްޤު މި މިންކުރާ ގޮތަކީ މި އަލްޙަންޖަރާ ފެށިގެން އަލްލަހާތާ ހަމަޔަށް. ޙަންޖަރާއަކީ ލަގޮނޑިވަޅު، އަލްލަހާތަކީ ކުޑަދޫ. އެ ދޭތެރޭގެ އެ އޮންނަ ޖާގައިން މި ކިޔަނީ، މި ކަރުގެ އަކުރުތައް މި ކިޔަނީ. އާދެ، ހަމްޒާ ހާ. އޭގެ ތެރެއިން ހަމްޒާ ހާގެ މަޚްރަޖަކީ އެއީ އަޤްޞަލް ޙަލްޤުގެ ފެށޭ ހިސާބު. ދެންމެ އަޅުގަނޑު މި ދެންނެވުނީ ޙަލްޤު މިންކުރާ ގޮތް. އެ ލަގޮނޑިވަޅުން ފެށިގެން ކުޑަދުލާ ދޭތެރެއިން. އެ ދޭތެރެއިން ފެށިގެން ލަގޮނޑިވަޅާ ހަމަ ނުވަތަ ކަރުގެ އެންމެ އެތެރެ ނުވަތަ ވޯކަލް ކޯޑް ނުވަތަ އަޑު ނަރުތައް، ވަތަރިން ޞައުތިއްޔާ ވެސް އަރަބިން ކިޔާފާނެ. އެ ހިސާބަކީ، އެ އަޑު ނިކުންނަ ފެށޭ ހިސާބަކީ ހަމްޒާ ހާގެ މަޚްރަޖު. އެގޮތުން ހަމްޒާއަކީ ވަރަށް މި ހާއެއްވުރެ ބޮޑަށް ހިފޭއްޓޭ އަކުރަކަށް ވާތީވެ، ހަމްޒާ މި ފުރަތަމަ އަކުރެއްކަން މި ވަނީ. ދެން މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ، މިދިޔަ ހަފްތާ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާފަ އޮންނާނީ، އަރަބިން އެ ތަޖްވީދު ޢިލްމުވެރިން މިންކުރާ ގޮތަކީ ފުއްޕާމެޔާ އެންމެ ގާތް މަޚްރަޖަކުން ފެށިގެން މިންކުރާ ގޮތަށޭ. އެގޮތުން ޖައުފްގެ އަކުރުތަކަކީ އެއްވެސް ތަނެއްގަ ނުޖެހި މިހެން ނިކުމެގެން އަންނަ އަޑުތަކެއް ވީމަ އެ ފުރަތަމަ މަޚްރަޖު. ދެވަނަ މަޚްރަޖަކީ އެ ޙަލްޤު. ދެން ފުއްޕާމެއިން އަންނަ، ފުއްޕާމެޔާ ނުވަތަ އަޑު އުފައްދާ ތަނާ އެންމެ ގާތްވާނީ ޙަލްޤު ކަމަށް ވާތީވެ، ދެވަނަ މަޚްރަޖަކީ ޙަލްޤު. ދެން އަނެއްހެން ދަންނަވާނަމަ ފިލި ޖެހޭ އަކުރުތަކުގެ ތެރެއިން، އަކުރުތަކުގެ މަޚްރަޖު ތެރެއިން ފުރަތަމަ މަޚްރަޖަކީ ޙަލްޤު. ފިލި ޖެހޭ ފުރަތަމަ އަކުރަކީ އެއީ މި ހަމްޒާ. މިދެންނެވި އަޑު އުފައްދާ ތަނާ އެންމެ ކައިރި އަކުރަކީ ހަމްޒާ. ދެން ހަމްޒާގެ ސުކުން ވީމަ ޖެހޭ ކުށްތަކާ، ފިލި ޖެހުނީމަ އަންނަ ކުށްތަކާ، ދެން މިކަހަލަ ބައެއް ވާހަކަތައް އަޅުގަނޑުމެން ކުރީ ޕްރޮގްރާމްގަ އޮންނާނެ ދައްކާލާ. ދެން ކުރީ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބައެއް ކުށްތައް ކީއިރުގަ އަޅުގަނޑުމެން ނުކިޔަމު މި މަޚްރަޖު ކައިރި ދެއަކުރު، ހަމްޒާޔާ ކައިރި ދެއަކުރެއް މި ކައިރިވީމަ، ބައްދަލުވީމަ، ދެން އަންނަ ކުށްތަކެއް އެރެއަކު ނުކިޔަން. އެހެންވީމަ މިރޭ ކުޑަކޮށް އެބައި ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އެގޮތުން ފުރަތަމަ އަޅުގަނޑު ބަލާނީ ހަމްޒާއަކަށް ފަހު ޢައިން ސުކުނެއް އަންނަ ކަލިމައެއްގަ ވާގޮތް. ގިނަ ފަހަރު އަޅުމެންނަށް ބައެއް ފަހަރު ކުށްގޮތަކަށް އެބަ ކިޔޭ. ފުރަތަމަ އިސްފަސް ކުރެވޭ އެބަ. ހަމްޒާ ރަނގަޅަށް ފުރިހަމަ ނުކޮށް، ހަމްޒާގެ އަބަފިލި ރަނގަޅަށް ފުރިހަމަ ނުކޮށް، ޢައިންގެ މަޚްރަޖަށް އެބަ ދެވޭ. އެހެންކަމަށް ވާނަމަ، ވަރަށް ކުށްގޮތަކަށް ކިޔޭނީ، ފުރަތަމަ ކިޔޭނީ ޢައިން، ދެން ހަމްޒާއެއް ނޯންނާނެ. އެކަހަލަ ގޮތަކަށް އެބަ ކިޔޭ. މިސާލަކަށް، މި فأما من أعطى واتقى، أعطى އޮންނަ ތަނަކަށް އަވަސްކޮށްލާ ކިޔިއްޖާ އެބަ ކިޔޭ، فأما من أعطى، ޢައިނަކުން އެބަ ފެށޭ. ވަރަށް ގިނައިން އަޅުމެން އެބަ އަޑުއިވޭ، ޚާއްޞަކޮށް ބޮޑެތި ބޭފުޅުން، ކޯސްތަކު ބައިވެރިވެ ކިޔާ ބޭފުޅުން ވިސްނާނުލާ ކިޔަން ހަދާއިން ހަމްޒާ އެބަ ގެއްލިގެން ދޭ. އެހެންވީމަ، އެގޮތަށް، އެ ކުށްގޮތަށް ކިޔޭ ބޭފުޅަކު ހުރި ނަމަ، ހުންނެވި ނަމަ، ހައްދަވާނެ ގޮތަކީ މި ވިސްނަވާނީ ފުރަތަމަ އަކުރު ހޯދަން، ކޮން އަކުރެއްތޯ؟ ހަމްޒާ ހޯދަން. ހަމްޒާ ހޯދާފަ، ހަމްޒާގަ އަބަފިލި ޖަހާފަ، އަބަފިލި ފުރިހަމަ ވީމަ، ދެން ޢައިން ސުކުނަށް ގޮސް މަޑުކޮށްލަން ވިސްނުން ބަހައްޓައިފިއްޔާ، އެގޮތަށް ބަހައްޓައިގެން ޕްރެކްޓިސް ކޮށްފި ކަމަށް ވާނަމަ، ﷲ އިރާދަ ކުރެއްވިއްޔާ، އެ ރަނގަޅު ގޮތަށް ކިޔުމަށް ކާމިޔާބު ލިބޭނެ. މިސާލަކަށް މިދަންނަވަނީ من ކިޔާފަ ނޫނު ސުކުން ސަބަބު ޑިއުރޭޝަނެއް. އެއީ ތަވައްސުޠުގެ މިންގަނޑު. މިންގަނޑު ހަމަކޮށްފަ من ކިޔާފަ ދެން ނޭވާ ހިފަހައްޓާފަ، އަނގަ ހުޅުވާފަ، ދެން ފިލި ޖަހާލީމަ، އޭރުން އޭނަ ހަމްޒާ އަބަފިލި ޖަހާ ނިމިފަ. من أ، أ ކިޔާ ނިމުނީމަ، ދެން އަނެއްކާ ކަރުގެ މެދަށް ޢައިނުގެ މަޚްރަޖަށް ގެނެއްސަ، ދެން އަޑު މިހެން ކުޑަކޮށް ދަމާލީމަ، އޭރުން ހަމްޒާ އަބަފިލިސް ވަކިވީ، ޢައިން ސުކުން ފުރިހަމަވީ. އެހެންވީމަ، فأما من أعطى واتقى. އޭރުން ހަމްޒާޔާ ޢައިނާ ވަކި ކުރެވޭނެ. ދެން މިވާ ގޮތަކީ މި ހަމްޒާޔާ ފަހަތަށް ޙާ މިއައީ މިސާލަކަށް. ހަމްޒާގެ ފަހަތަށް ޙާ އައިމަސް އެބަ ޙާ މާ ކުރީގަ އެބަ ފެނޭ. ވާގޮތަކީ ޙާ ނުކީގެން ގިނަ ބޭފުޅުން މި އުޅެނީ. އުޅޭތީ ވާގޮތަކީ ހަމްޒާއަކީ ވަރަށް ފަސޭހަ އަކުރެއް ކަމަށް ދޫކޮށްލާފަ، ޙާގެ މަތިން ބޮޑަށް ވިސްނުން ބެހެއްޓީމަ ހަމްޒާ ގެއްލެނީ. މިސާލަކަށް، فقال أحطت އޮންނަ ތަނަކަށް އެބޭފުޅުން ހަމްޒާ އެބަ ދޫކޮށްލެވޭ. فقال أح، މުޅިން ކަރު ފިއްތައިން އެބަ ކިޔޭ ހަމްޒާ. އެހެން ކިޔާ ކުށް ކިޔަންޏާ ހަމަ ކުރިން ދެންނެވިހެން އެ ކުށްވެސް ހަމަ ޢައިން ޙާއެކޭ މަޚްރަޖުގެ ދެ އަކުރު، ޙާއެކޭ ދޫވެގެން ދާ އަކުރެއް، ޢައިނަކީ ކޮންމެސް ވަރަކަށް ހިފެހެއްޓޭ އަކުރެއް. އެހެންވީމަ ހަމްޒާ ފުރިހަމަ ކޮށްފަ ނޫނީ ޙާޔަށް ނުދާން. އިނގޭތޯ؟ ޙާގެ އަބަފިލި އޮތަސް މައްސަލައެއް ނެތް. މި كفوا أحد އެތަންކޮޅުސް މައްސަލައެއް ނެތް. އެހެން ކިޔާއިރުސް كفوا أح، أح، ހަމްޒާ ނިންމާފަ ޙާޔަށް ދާން. އެ އަބަދުވެސް ވިސްނުން ބަހައްޓަންވީ އެއް އަކުރު ނިންމާފަ އަނެއް އަކުރު ދާން. އެހެން ފުށު އަރާފާނެ. އެހެން އެއް އަކުރު ނިންމާފަ އެއް އަކުރު މަޚްރަޖު ހޯދާފަ ޖައުފުން މި ފިލިތައް މި އަދާ ކުރަނީ. ފިލި ޖަހާފަ ދެން އަނެއްކާ އަނެއް އަކުރަށް ދާން. އާދެ، މި ދެން މިސާލު ދިނުމުގެ ކުރީގަ މި އަޅުން އަކުރު ހޯދާ ފިލި ޖަހާ ވާހަކަ ދައްކާތީވެ، ކުޑަކުޑަ ވާހަކަ ދަންނަވާލާނަން. އަޅުންމެން ފުރަތަމަ މަޚްރަޖު ޖައުފުގެ ވާހަކަ ދައްކައިފީމު. ޖައުފުގެ ތިން އަކުރަކީ މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާ. މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާގެ މަޚްރަޖަކީ ޖައުފް. ދެން މި އަޑެއް އަންނަންޏާ އެ އަޑަކަށް އޮންނާނެ މަޚްރަޖަކާ ސިފަތަކެއް. ޚާއްޞަކޮށް ޢަރަބީގަ މި އަޑެއް އުފައްދަންޏާ މަޚްރަޖަކާ ސިފަތަކެއް ވާހަކަ އަޅުމެން އެބަ ދައްކަމު. އެގޮތުން މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާގެ މަޚްރަޖަކީ ޖައުފް. ދެން މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާގެ ސިފަތަކަކީ ޖަހަރު. އަޑު ވީއްލާ ކުރާ ކަމަށް ވިޔަ ޖަހަރު ވޯކަލް ކޯޑު ކޮންފެއްޓިފަ މި އަޑު އަންނަނީ. އެހެންވީމަ މި ޖަހަރު އޮންނާނެ. ދެން އަޑު ދޫވެގެން އެބަދޭ. ރިޚްވާ އޮންނާނެ. ދެން އިސްތިފާލް އިންފިތާޙް އޮންނާނެ. އެހެންވީމަ އަޅުން މި ވާހަކަ މި ދަންނަވާލީ އަކުރު ހޯދާފަ ފިލިޖަހާ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެހެންވީމަ ފިލިތަކަކީ ކޮން މަޚްރަޖެއް އޮވޭތޯ؟ ފިލިތަކުގެ ސިފަތަކެއް އޮވޭތޯ؟ އެ ވަރަށް ގިނަ ކުދިން ކުރާ ސުވާލު. އާދެ، ފިލިތައް، އަބަފިލި. އަބަފިލި އަ ދަމާލީމަ ދޮއްތޯ އަލިފް މި އަންނަނީ. އުބުފިލި މިހެން ދަމާލީމަ ވާވް މައްދު މި އަންނަނީ. ދެން އިބިފިލި އި ދަމާލީމަ އީ ޔާ މައްދު މި އަންނަނީ. އެހެންވީމަ މި ބައެއް ބޭފުޅުން ޢިލްމުވެރިން ބައެއް ފޮތްތަކު ވިދާޅުވެފަ އެބަހުރި. އެހެންވީމަ އަބަފިއްޔަކީ ކުޑަ އަލިފެކޭ. އަލިފެއް ކުޑަކޮށްލީމަ އަންނާނެ އަބަފިލިތާ. އެގޮތަށް އެ ބޭފުޅުން އެ ވިދާޅުވަނީ. ދެން އޫ ނުދަމާ އެ ކުޑަކޮށްލާފިޔާ އަންނާނެ އުބުފިލި. އެހެންވީމަ އުބުފިއްޔަކީ ކުޑަ ވާވެކޭ. އީ ނުދަމާ ކުޑަކޮށްލާފި ކަމަށް އަންނާނީ އި. އެހެންވީމަ މި އިބިފިއްޔަކީ ކުޑަ ޔާއެކޭ. އެހެންވީމަ މި ކުޑަ އެއްޗެއް ވިޔަސް ބޮޑު އެއްޗެއް ވިޔަސް މައްދުގެ އަކުރުތަކުގެ މަޚްރަޖަކީ ޖައުފް ކަމަށް ވާނަމަ، އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އަބަފިލި، އިބިފިލި އަދި އުބުފިލީގެ މަޚްރަޖަކީ ވެސް ޖައުފް. ދެން މައްދު އަކުރުތަކުގެ ސިފަތަކަކީ ޖަހަރު، ރިޚްވާ، އިސްތިފާލް، އިންފިތާޙް ކަމަށް ވާނަމަ، އަބަފިލި، އިބިފިލި، އުބުފިލީގެ ސިފަތަކަކީ ހަމަ ޖަހަރު، ރިޚްވާ، އިސްތިފާލް، އިންފިތާޙް. ހަމަ އެ އަޑު އަ ހުއްޓުމެއް ނެތި އަ މި ދަމާލަނީ. އެހެންވީމަ މި އަ ކިޔާފަ އެއްޗިތަކެއް އިތުރު ކުރަނީކީ ނޫން، މަދު ކުރަނީކީ ވެސް ނޫން. ހަމަ އާ، ހަމަ އެއިން ގޮތަށް ދަމާލާއިރު ހުރިހާ އެއްޗެއް އެބަ ހުރޭ. އެހެންނޫންތޯ؟ އަދި ކުޑަކުރިޔަސް ހުރިހާ އެއްޗެއް އެބަ ހުރޭ. އެހެންވީމަ ފިލިތަކުގެ މަޚްރަޖަކީ ތަފާތު އެއްޗެއް. އެހެންވީމަ އަޅު މިދެންނެވީ ހަމްޒާގަ މަޚްރަޖު ހޯދާފަ، ހަމްޒާގަ ފިލި ހަމަކުރާށޭ. އެހެންވީމަ ހަމްޒާގެ މަޚްރަޖަކީ أقصى الحلق، ކަރުގެ އެންމެ އެތެރެ. ދެން ހަމްޒާގެ ދެންމެ އަޅު މި އަހަ މިސާލަކަށް. އަހަ ކީއިރުގަ ހަމްޒާ މަޚްރަޖަކީ އަޤްޞަލް ޙަލްޤު، ކަރުގެ އެންމެ އެތެރެ. ހަމްޒާގެ އަބަފިލީގެ މަޚްރަޖަކީ ޖައުފް. ދެން ހާގެ މަޚްރަޖަކީ ކަރުގެ މެދު، އަދި ހާގެ އަބަފިއްޔަކީ ޖައުފް. ދެން އަނެއްކާ ހާގަ ނެތް ޖަހްރެއް. އެކަމު ހާގެ އަބަފިލީގަ އެބައޮތް ޖަހްރު. އެހެންވީމަ، ވައިކޮޅު ދޫކޮށްފަ އެ ވައިކޮޅުގަ ފިލި ޖަހަނީ. އަހަ، ފިލި ޖަހާއިރު އެބަޖެހޭ ކުޑަކޮށް ހިފަހައްޓާލަން ވޯކަލް ކޯޑް. އެހެންވީމަ ފިލި ހާޔަކާ ވައްކެއް ނުކުރެވޭނެ. މިދެންނެވި އެއް އަޑު ހުންނާނެ އޭރު. އާދެ، ދެން އަނެއް މިސާލަކީ، އަޅުމެން މި ކުރީ ޕްރޮގްރާމްގަ އަޅުމެން ދައްކާފީމު މި ވާވު ސުކޫނެއް ފަހަތަށް ހަމްޒާއެއް އައިސްގެން ހަމްޒާގެ އަބަފިލި އޮތީމަ މި އެއްވާ ވާހަކަ. ދެން މި ލާމް ސުކޫނެއް ފަހަތަށް ހަމްޒާ އައިސް ލާމް ސުކޫން ފުރިހަމަ ނުކޮށް، ހަމްޒާ ޝިއްދަ ނުދީފިކަމަށް ވަންޏާ، ލާމް ސުކޫނުގެ އަޑު ހަމްޒާއަށް އައިސް ހަމްޒާ ދުނިޔޭގަ ނޯންނަ ވާހަކަ ދައްކާފިން. ދެން މައްދު ކުރެވޭ ފަހަތަށް ހަމްޒާގެ އިބިފިލި ޖެހޭއިރުގަ މައްދު އަލިފްގެ އަޑު ހަމަކޮށްފަ، ހަމްޒާގަ ޝިއްދަ ނުދީފި ކަމަށް ވާނަމަ، ދެ އަކުރު އެއްވާ ވާހަކަ އަޅުމެން ދައްކާފީމު. ދެން އެހެންވީމަ އޭގަ ދެ މިސާލެއް އަޅުގަނޑު ކިޔާދީފަ، މި ހާގެ މަޚްރަޖަށް އިންޝާﷲ ދާނަން. އެގޮތުން އަޅުގަނޑު މި އާޔަތުގަ މި އޮންނަނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. وَإِذَا. ވާވު އަބަފިލި، ހަމްޒާ އިބިފިލި. މީގެ ހަމްޒާއަށް ޝިއްދަ ނުދެވިއްޖެ ކަމަށް ވާނަމަ، އެއްކޮށް އޮންނާނީ ގުޅިފަ. ވައި. ވައި އެއްތަ؟ އާދެ، އިނގިރޭސިގަ އޮންނަ ވައި އަކުރުހެން އަޑު ނުކެނޑިދާނެ. ވައިއެއް އަރަބި ނޯންނާނެ. އެހެންވީމަ އެތަނުގަ ހަމްޒާއަށް ޝިއްދަ ދިނުން މަޖުބޫރު، ލާޒިމް. ދެން މައު، މައުއެއް ނޯންނާނެ. މައުއަކީ އެއް އަޑެއްހެން ހީވަނީ. އެކަމު މައު، އޫ، މައު ކިޔާފަ ތުންފަތް ކައިރިއަށް ގެނެސް އޫ ކޮށްފަ. ދުރުން ކައިރިއަށް ގެންނާނެ. މައު، އެ ލީނަކީ ތުންފަތް ދުރުން ކައިރިއަށް ގެނެސް ނިންމާ އެއްޗެއް. އެހެންވީމަ ލީން މައު ކިޔާފަ ނިންމާފަ، ދެން ޖެހޭނެ ނޭވާ ހިފަހައްޓާލަން. އޭގެ މާނައަކީ ޝިއްދަ ދޭން ޖެހޭނެ. ދީފަ ދެން އަނެއްކާ ހަމްޒާއަށް އޫ ކުރަން ޖެހޭނެ. އެހެން ނޫން ކަމަށް ވާނަމަ މި ވާވު ލީނާ ހަމްޒާގެ އަބަފިއްޔާ ދޭތެރޭ ހަމްޒާ ތާރީމެއް ގޮސް ހަމްޒާއެއް ނުފެންނާނެ. އެއްވެސް ނުފެންނާނެ. ނުވެސް ފެންނާނެ. ނުވެސް ފެންނާނެ. ނުވެސް އަންނާނެ ދުނިޔެއަކަށް. އެހެންވީމަ މަޖުބޫރު ހަމްޒާއަށް ޝިއްދަ ދިނުން. މި ހުރިހާ ކަމެއް މި ފުރިހަމަ ކޮށްދިނީ ހަމްޒާގެ ނޭވާ ހިފަހައްޓާލި ކަން. މިސާލަކަށް، وَإِذَا، އެތަން އަޅުގަނޑު ދައްކާފިން، މިހާރު މި ދައްކަނީ މައު ވާހަކަ. وَإِذَا الْمَوْءُودَةُ. ކޮބާތޯ ހަމްޒާ؟ ނެތް، ނެތް، ނެތް. އެކަމު ހަމްޒާ ޝިއްދަ ދިނީ، ހަމަ ނޭވާ ހިފަހައްޓާލާފަ އަޑު ދޫކޮށްލީ. وَإِذَا الْمَوْءُ، އެހެން އައީ ދުނިޔެ. ވަރަށް ފަސޭހަ. ވަރަށް ފަސޭހަ އަޑު އައިސް ހަމަ އެންމެ ކަމެއް ކޮށްލީ، މަޚްރަޖުގެ އަޑު ބަންދު ކުރީ. އެ މި ކިޔަނީ ޝިއްދައޭ. އެ މަޚްރަޖުގެ އަޑު ބަންދު ނުކުރެން ހަމްޒާ ދުނިޔެއަކަށް ލާހިކެއް ނުގެންނާކަށް. އެހެންވީމަ ދެކުރުން ސަލާމަތްވެއްޖެ. ވަރަށް ބޮޑު ދެކުރުން. އެއީ ލަޙްނު ޖަލީ، އަކުރު ނެތީމަ ލަޙްނު ޖަލީއަކަށް ވާނެ. وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. ސުއި. ހަމްޒާއެއް ނެތް، އެތާ އަސްލު އޮންނަން ޖެހޭނެ ހަމްޒާއެއް. އެހެންވީމަ ސުއި ކިޔާއިރުގަ އަޑު ކަނޑާ ނުލާ ތިރިއަށް އަޑު ލަނބާލީމާ މިވީ ގޮތަކީ ހަމްޒާއެއް ނެތް. އެހެންވީމަ ހަމްޒާ އެތަނަށް އަންނާނީ ސީނު އުނބުފިލި ހަމަކޮށްފަ، ނޭވާ ހިފަހައްޓާފަ، އޭގެ މާނައަކީ މަޚްރަޖުގެ އަޑު ބަންދުކޮށްފަ، އެޔަށް މި ކިޔަނީ ޝިއްދައޭ. ދެން އިބިފިލި ހަމަކުރީމާ އެތަން ވެސް ރަނގަޅުވީ. އެހެންވީމަ އެތަން އިންނާނީ سُئِلَتْ. މި ހުރިހާ އެއްޗެއް ވަކިކުރެވެނީ ހަމަ ހަމްޒާއަށް ޝިއްދަ ދީގެން. އެހެންވީމަ މި ތިންތަނުގަ މި އޮތީ ވައި އެ ކުށެއް، މައު ކުށެއް، ސުއި އެ ކުށެއް. މި ތިން ކުރުން ސަލާމަތްވީވެސް ހަމަ އެއްކަމެއް ކޮށްގެން އެ ހަމްޒާ ޝިއްދަ ދީގެން. މިހިރީ ސިފަތައް މުހިންމުކަން. ސިފަތައް ލާޒިމް ވަނީ މި ސަބަބަށްޓަކާ. އެހެން ލަޙްނު ޖަލީއަކަށް އެދަނީ ލާޒިމް އެއްޗެއް، ލާޒިމް އަދާ ނުކުރީމަ ދެން ދާނީ އޭގެ އިދިކޮޅަށް. މާނައަކީ އަސްލު ސިފައެއް އަދާ ނުކުރެވިގެން ލަޙްނު ޖަލީއަށް މިދަނީ. މިތަނުގަ ދާނެކަން ޔަގީން. ލާޒިމް ސިފައެއް އަދާ ނުކުރެއްޖާ ހަމަ ގިނަ ފަހަރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ދާނީ ލަޙްނު ޖަލީއަށޭ. އެ އަކުރު ގެންނަން ޖެހޭ ތަނެއް އަކުރު ނައިމަ ދެން ދާނީ ލަޙްނު ޖަލީއަށް. އެހެންވީމަ މި ތިން ތަނުން ބޮޑު ތިން ޖަލީ މި ސަލާމަތް ކޮށްދިނީ ހަމްޒާއަށް ޝިއްދަ ދިނުމުގަ. އެއީ އަޑު ބަންދު ކުރުމުގަ. އެހެންވީމަ މިތަން ރަނގަޅަށް ޞައްޙަ ގޮތަށް ނުބައި ގޮތަށް ކިޔަންޏާ މިތަން ކިޔޭނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. ރަނގަޅު ކޮށްލާފިޔާ އިންނާނީ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. ތިން ހަމްޒާ އައިސް. އެހެންވީމަ މި ދެން އަޅުމެން ހަމަ މިކަހަލަ އަނެއް މިސާލު، ގިނަ ފަހަރު މީ އަޅުމެން އަވަސްކޮށް ކިޔަވާއިރު، މިސްކިތްތަކުގެ އިމާމްވެ ނަމާދު ކުރާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް މާޝާﷲ ކިޔަވާ ކުދިން ވެސް މިފަދަ ކުށްތައް ވަރަށް ގިނަ، އަޅުގަނޑަށް ވަރަށް ގިނަ އަޑު އިވޭ. އެހެންވީމަ މިފަދަ ކުށްތަކުން ސަލާމަތް ވުން ވަރަށް ރަނގަޅު. މީ ކިޔަވާ މީހާޔަށް ވުރެ ބޮޑަށް އަޑުއަހާ މީހުންނަށް ބޮޑަށް އެނގޭނީ، އެނގެން ބުނީމަ އިސްލާހު ކޮށްލުން އެ އޮތްކަމެއް. ދެން އަނެއްކާ ވަރަށް ގިނަ އަޑު އިވޭ ތަނެއް މީ، هُمْ وَأَزْوَاجُهُمْ فِي ظِلَالٍ عَلَى އެއްކޮށް. عَلَى الْأَرَائِكِ، ރާއި، ކޮބާތޯ ހަމްޒާ؟ ނެތް. އިކި މުއްތަކިއު، ކިއު. ކިއު އެތަ. ކިއު ހަދާފަ ހުންނަ އިނގިރޭސި ކިއު އެއް. މުއްތަކިއޫން. ކިއު ނުބައި. އެތަ. ތިން ކުށް. ހަމަ އަޅު މިދެންނެވި ސަބަބު ހަމްޒާ ޝިއްދަ ނުދިނީމަ. ހަމްޒާ ޝިއްދަ ދީފިކަމަށް ތިން ހަމްޒާ ދުނިޔެއަށް އަންނާނެ. هم وأزواجهم في ظلال على الأرائك. އެއްކޮށް ރަނގަޅުވި. على الأ، ހަމްޒާ އައީ. على الأرائك، އަނެއް ހަމްޒާ އައީ. على الأرائك متكئون، އަނެއް ހަމްޒާ އައީ. ހަމަ ޝިއްދަ ދިނީމަ ރަނގަޅު. على الأرائك متكئون. އެއީ ހަމްޒާއަށް ޝިއްދަ ދިނުމުގެ މުހިއްމުކަން. ދެން އަޅުގަނޑުމެން މި ހާގެ ވަރަށް ގިނަ މިސާލުތައް އަދިވެސް އެބަހުރި. އެހެންނަމަވެސް ވަގުތު ގާތީ އަޅުގަނޑު ކުރުކޮށްލުމަށްޓަކާ ދެން ހާގެ ބައެއް ވާހަކަތައް ދައްކާލާނަން. ހަމްޒާ ހާ މި އެއް މަޚްރަޖުގެ ދެ އަކުރު. ހަމަ ހާގެ މަޚްރަޖަކީ ކޮބާހޭ ބުނީމަސް ބުނާނީ ނޭވާހޮޅީގެ މަތީބައި. ހަމްޒާގެ މަޚްރަޖަކީ ކޮބާހޭ ބުނީމަސް ބުނާނީ ނޭވާހޮޅީގެ މަތީބައި. ހަމަ އެކެއްޗެއް މި ކިޔަނީ. އެކަމު ދެ އަކުރުގެ ބޮޑު ތަފާތެއް އެބަހުރި. ދެ ތަފާތު މި އަންނާތީތާ ދެ އަކުރު ދެ އަކުރެއްކަން މި އެނގެނީ ދޮއްތޯ؟ އެގޮތުން ހާގެ މަޚްރަޖަށް އަޅުގަނޑު ޖެހިލާނަން. އާދެ، މި ހާގެ އެންމެ ފުރަތަމަ ވިސްނާއިރުގަ ވިސްނަން ޖެހޭނީ ހާއަކީ ހަމްސްގެ އަކުރެއް ކަން. އަޅުގަނޑު ހަމްސްގެ އަކުރުތައް ކުރީދުވަހު އޮންނާނީ ކިޔާދީފަ. سكت، فحثه، شخص. މި އަކުރުތަކަކީ އަޅުގަނޑު ކުރީދުވަހު ދެންނެވިހެން މި އަކުރުތަކުގެ އަޑު، އެ ވައި އަޑު، އެ އަޑު ގެނެސް އެ އަޑުގަ ފިލި މި ޖަހަނީ. ފިއްޔަކީ ވަކި މަޚްރަޖެއް، ހާއަކީ ވަކި މަޚްރަޖެއް. ހާގެ މަޚްރަޖަކީ ނޭވާހޮޅީގެ މަތީބައި މި ކިޔަނީ أقصى الحلق، އެންމެ އެތެރެ. ދެން އެހެންނަމަވެސް ފިލިޖެހުމުގެ ކުރީގަ ފުއްޕާމެއަށް އަންނަ ވައި ތުންފަތާ ހަމަޔަށް އެބަ އަންނަން ޖެހޭ. އެގޮތުން އަޅުގަނޑު އެންމެ އާއްމުކޮށް މި ކިޔަނީ ފާތިޙާ ސޫރައިން އިހްދިނާ. އެ ހާގެ އަޑު އެބަ ގެންނަން ޖެހޭ. އިހްދިނާ ވަރަށް ދުރުން އަންނަ އަޑެއް. ހަމްޒާ އެންމެ ދުރު ދަތުރެއް މި ކުރަނީ. އެކަމް ހަމްޒާގެ އަޑެއް އަޔަކަށް ނުދިން ދޮއްތޯ؟ ހަމްޒާގެ ހިފަހައްޓާ ފިލި މިއައީ. އައިމަ ހަމްޒާކަށް މި ދޭހަ ވަނީ. ހާ އެޔާ ތަފާތު. ހާގެ އަޑު ފުއްޕާމެއަށް އަންނަ ވައި އެބަ ދަތުރު ކުރޭ ތުންފަތާ ހަމަޔަށް. އަޑު އުފައްދާ ތަން ޙަންޖަރަ، ލަނގޮޑި ވަޅާ ހިސާބު. އެ ހިސާބުން ފެށިގެން މިއަންނަނީ ތުންފަތާ ހަމަޔަށް ވަރަށް އެކަލަ އަނެއްހެން ބުނާނަމަ ކޮއްޕާލާނެ މީހަކު ވެސް ނެތް. އަޅުގަނޑު މިދެންނެވީ އެއްޗެއް ޖަހަރު އެބައޮތްތާ؟ ޖަހަރު ވެސް ނެތް މިއަކަށް. އެހެންވީމަ މީ ވަރަށް ބަލިކަށި އަކުރެއް. މި އަކުރު ތުންފަތާ ހަމަޔަށް އަންނަންދެން އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކީ އިނިއްޔާ ނޫނީ މި އަކުރެއް ސާބިތެއް ނުކުރޭ. އެހެންވީމަ ހަމްޒާގެ އިބިފިލި ޖަހާ ތަނުން ހާ އިހްދިނައް ޞިރާ ކަމަކު ނުދާނެ. މިސާލަކަށް ބައެއް މީހުން އަނގަ ތެރެއިން އެބަ ހުސްކޮށްލާ، އިހްދިނާ، އެދި އަނގަ ތެރެއަށް. ތުންފަތާ ހަމަޔަކަށް ނާދޭ. އެކަމު އިހް. ތުންފަތާ ހަމަޔަށް އަޑު އައިމަ ނޫނީ އަނެއް އަކުރަށް ގޮސްގެން ނުވާނެ. އެހެން ނޫނީ ހާއެއް ދުނިޔެއަކަށް ނުގެނެވޭނެ. ބަލިކަށި އަޅުގަނޑު މިދަންނަވަނީ އެއްވެސް ކޮއްޕާލުމެއް، އެއްވެސް ހިފެހެއްޓުމެއް، ތާށިކަމެއް ނެތި ހަމަ ވަރަށް ބޮޑު ސްޕޭސް އޮވެގެން މި އެއްވެސް ތާ ނުޖެހި ފުއްޕާމެއަށް އަންނަ ވައި ހަމަ އެ އަންނަ ގޮތަށް އައިސް އަނގަތެރެއިން ބޭރަށް ނިކުތުމަށް މި ކިޔަނީ ބަލިކައްޓޭ. އެގޮތަށް އެއްވެސް ތާ ނުޖެހި ނިކުންނަ އަކުރުތައް ތެރޭގަ އެންމެ ބަލިކަށި އަކުރަކީ ހާ. ދެން އެޔަށް އެބަ ކިޔާ މައްދުގެ ތިން އަކުރުސް ވަރަށް ބަލިކަށި. އެކަމް މައްދުގެ ތިން އަކުރުސް އެބައިންނޫންތޯ ޖަހަރު. އެކަމް ހާޔަކަށް ނޯންނާނެ ޖަހަރެއް. އެހެން ބަލިކަށި އަކުރުތަކަށް ކިޔާ ނަމެއް އެބަ ސިފަތަކަށް އެ ޚަފާ ކިޔާނެ. އޭގެ އަކުރުތަކަކީ ހާވީ. އެ ހާޔާ، އަލިފާ، ވާވާ، ޔާޔާ. މި ހަތަރު އަކުރު އެއްކޮށްލީމަ ކިޔާނީ ހާވީ. އަދި އެހާ ބަލިކަށި އަކުރެއް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ މި އަކުރު އަންނަންދެން ކެތްތެރިކަމާއެކީ އިންނަން. އެ ސުކުން ވާއިރު. އިހްދިނައް ޞިރާޠ. ދެން ހާގެ ފިލި ޖަހާނީ. ދެން ހާގެ ފިލި ޖަހާއިރުވެސް މާ، މާ ހި. ހަމަ ހާގެ އަޑު ގެނެސް ނޫނީ އިބިފިލި ޖަހައިގެން ނުވާނެ. ދެން އަނެއްކާ ނިންމަން ސުކުން އޮތަސް ހަމަ އެ ސުކުނު ޖެހޭނެ މަޑުކޮށްލަން. وما أدراك ما هيه. ހިޔަ. އެ އަޑު ގެންނަން ޖެހޭނެ. ދެން އަޅުގަނޑު މި އެކަލަ އަޑު ދައްކާލަންވެގެން މިހާ އިތުރު ކޮށްލީ މި. އަނެއް އާއްމުކޮށް ކިޔަވާއިރުކޮ އެހާ ބޮޑަކަށް އިތުރެއް ނުކުރާނެ. ހަޑިވާނެ. އެކަމެއް ހުންނަން ޖެހޭ އެއްޗެއް އެ ބަހައްޓަން ހިޔާލު ކުރަން ޖެހޭނެ. އެހެންވެ މިހާރު މިހެން ކިޔާދޭއިރު ތަންކޮޅެއް އިތުރު ކޮށްލަން އަޅުގަނޑު ކިޔާލެވެނީ. އޭރުން ކަންނޭނގެ މީހުންނަށް ވިސްނޭނެ ބޮޑަށް ދޮއްތޯ. އެގޮތުން އެ ތަންކޮޅެއް އިތުރު ކޮށްލީ. ދެން ހާގަ އަބަފިލި ޖަހަނީ. އަލްހާ، ހާ ގެނެސް ނޫންތޯ އަބަފިލި ޖަހަނީ. ހާ ގެނެސް ނޫން އަބަފިލި ޖަހައިގެން ނުވާނެ. ألهاكم التكاثر. ހާގެ އިބިފިލި. إله الناس. ހަމަ އިބިފިލި. ހާ ގެނެސް އިބިފިލި ޖަހަން ޖެހޭނެ. ދެން މިހާރު މި ވަގުފް ކުރާއިރު އޮންނަ ހާއެއް ވެއްޖިއްޔާ އަޅުމެން އިތުރު ވަގުތު ދޭން ޖެހޭނެ. ما قدروا الله حق قدره. قدره. އޭގެ އިތުރު ވަގުތުކޮޅެއް ދޭން ޖެހޭނެ. އެކަމް މިދަންނަވާހެން މާ ދިގުކޮށެއް ނޫން. ހަމަ އެއްކަލަ އެހެން އަކުރުތަކަށް ތަންކޮޅެއް ބޮޑުކޮށް އިތުރު ކޮށްލާނެ. ދެން މި އަންނަނީ މަޚްރަޖު ގޮތުން ވަރަށް ކައިރި ދެ އަކުރު، ޙާއަކާ ހާއަކާ. އެހެންވީމަ ތަންކޮޅެއް އުނދަގޫވޭ އެބަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އަޅުގަނޑު ކުރީ ދެންނެވިހެން މަޚްރަޖު ހޯދާ ފިލިޖަހަން އެގޮތަށް ވިސްނުން ބަހައްޓައިފިއްޔާ، މި އަކުރުތަކުގެ ތަރުތީބު ކުރާކަށް، އެއް އަކުރު ހޯދާ ފިލިޖަހާ އަނެއް އަކުރަށް ދާކަށް އެއްވެސް އުނދަގޫ ކަމެއް ނުހުންނާނެ އިންޝާﷲ. އެކަމު ޖެހޭނީ ޕްރެކްޓިސްތަކެއް ކުރަން. ދުވަސްވީ ބޭފުޅުން ޖެހޭނީ ވިސްނުން އެކަލަ ގެނައުމަށްޓަކާ ވަރަށް ވަރަށް ރަނގަޅަށް ޕްރެކްޓިސްތަކެއް ކުރަން. މުޅި ޤުރުއާން ކިޔާނީކީ ނޫން، ހަމަ އެއްކަލަ ބޭނުންވާ ތަންކޮޅު، އެ ތަންކޮޅު ނަގާ ރިޕީޓްކޮށް ކިޔާނީ. وما هو بمزحزحه من العذاب أن يعمر. މީގަ بمزحزحه، زحه. މިތަންކޮޅު ކިޔާއިރު އުޅެނީ އިސްފަސްވާން. ބައެއްފަހަރު ހާ ކިޔާފަ ފަހުން ޙާ ކިޔޭ އެބަ. ވިސްނާނުލާ ކިޔާފި ކަމަށް ވަންޏާ. އެކަމް މީކީ ހަމަ އެއްވެސް ކަހަލަ އުނދަގޫ ކަމެއް ހުރި ތަނެއް ނޫން. ހަމަ ތަރުތީބުން ފަހަރަކު އަކުރަކަށް ވިސްނަމުން ކިޔާފި ކަމަށް ވަންޏާ. ހަމަ وما هو بمزحزحه ކިޔާފި ކަމަށް ވަންޏާ އުނދަގުލެއް ނުވާނެ. ދެން އަނެއްކާ މި ހާއެއްގެ ފަހަތަށް ވާވު މައްދެއް މިއައީ. އައިސް އަނެއްކާ ހާއެއް އައީ. އައިމަ ބައެއްފަހަރު އެބަ މި ވަރަށް ގިނަ ފަހަރު ޚަންޚަނާ ކުރެވޭ. ކުރީ ޕްރޮގްރާމް އަޅުގަނޑު ދަންނަވާ ޚަންޚަނާ. މި އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރޭ ތަނެއް ކުދިން ކިޔަވާއިރު. فأمه ޚަންޚަނާ. އެކަމަކު އެއްކަލަ ހާގަޑު ނިކަމެތި ކޮށްލާފަ، ވާވު މައްދަށް ޖަހަރު ދީފަ ތުންފަތް އޫކޮށްލާފި ކަމަށް ވަންޏާ، އެއްކަލަ ޖައުފުން އަދާކޮށްފަ އަނެއްކާ ހާޔަށް ދާން އެގޮތަށް ވިސްނުން ބަހައްޓައިފިއްޔާ، އެ ސަލާމަތް ވާނެ. فأمه، ހާ ގެންނާނީ، ގެނެސް ހޫ، ވާވު ވަންނާނީ ޖައުފަށް، އަނެއްކާ ޙަލްޤަށް ދާނީ، އައިސް އަނެއްކާ ޖައުފަށް އަންނާނީ. ހާގެ ފިލިޖަހަން ކޮންމެ ފަހަރަކު ޖައުފަށް އަންނަން ޖެހޭނެތަ؟ ހާގެ ފިލިޖަހަން ކޮންމެ ފަހަރަކު ޖައުފަށް އަންނަން ޖެހޭނެ. ހާ މިދެންނެވި އަކުރު ފިލިޖަހަން. އެހެންވީމަ އެ ތަރުތީބުން ގެންގުޅެފިއްޔާ މި ކުށްތަކުން ފަސޭހަ ސަލާމަތް ވާނެ. އެހެންވީމަ މިތަން ރަނގަޅަށް ކިޔާއިރުގަ ވިސްނާފިއްޔާ، فأمه هاوية. އަނެއްކާ ނިންމާލާއިރު ހާގަ ކުޑަ ވަގުތުކޮޅެއް ދޭން ޖެހޭނެ. އެއީ ރިޚްވާގެ އަކުރެއް ވީތީވެ. އަނެއްކާ ބަލިކަށި އަކުރަކަށް ވާތީ. ދެން އަނެއްކާ މި ޙާގެ ފަހަތަށް އަލިފް މައްދެއް އައިސް، ހާގެ ފަހަތަށް އަނެއްކާ އަލިފް މައްދެއް އަންނައިރުގަ އަޅުމެންނަށް އެބަ އަލިފް މައްދު ހާ އަޅުމެން ދެންނެވިން ހާގަ ނޯންނާނެ ޖަހަރެއް. އެކަމަ އަލިފް މައްދުގަ އެބަވޭ ޖަހަރު. އެހެންވީމަ ހާޔާ އަލިފާ އެއްކޮށްލައިގެން ނުވާނެ. بأن ربك أوحى لها އެބަ ކިޔޭ. ލާ ނެތެއްނުތޯ ހާއެއް. ހާ ގެންނަ މަޖުބޫރު. بأن ربك أوحى لها. ހާ ގެނެސް އަލިފް ގެންނާނެ. لها، ހާ ގެނެސް ދެން ފިލިޖަހާ މި ފިލި ދަމާލަނީ. بأن ربك أوحى لها. ދެން ހާގެ ފަހަތަށް އިސްތިޢުލާ އަކުރެއް، ބަރު އަކުރެއް ހަމަ ވަރަށް ތަކްލީފު އުފުލާ ބައެއް ކުދިން އެބަ. އެކަލަ ހާގެ ބަލިކަށިކަން ގެއްލޭގޮތް އެބަ ވޭ. އެގޮތުން މި قبلك މަޑެއް ނުކުރެވޭ ހާއެކު. ހާގަ މަޑު ނުކުރެވިއްޖިއްޔާ قبلك مهطعين. އެކަ ޠޯ ބަރުކުރަން ވެގެން ވިސްނުން މި ބަހައްޓަނީ. ޠޯ ގޮތަށް އިވިފިލިސްމެ، އަދި ބަރުގެ ދަރަޖަ ވެސް ދަށްވާނެ ވެސްމެ. އެހެން ހާޔަށް ވަގުތު ދިނުން ދީފަ މަޑުކޮށްލުން ވަރަށް މުހިއްމު. قبلك مهطعين. މޫ ކިޔާފަ އޫކޮށްފަ ހުޅުވާލާނީ ހާޔަށް. ހުޅުވާލާފަ ހާގަޑު އައިމަ ދެން ޠޯގެ މަޚްރަޖަށް ދޫ ނަގާނީ. مهطي، مهطي. ހުޅުވާލާފަ ހާ އައިމަ ޠޯއަށް ދާނީ. އޭރު ތަރުތީބުން ދާނެ. އޭރު މިތަންތަނުގަ އުނދަގުލެއް ނުހުންނާނެ. ترهقها قترة. އަނެއްކާ ރޯ އެބަ ފިލި، ރާ ބަރު. ދެން ރޯ ކިޔާފަ ހާ އިތިރިއަށް ބަރުކޮށް ނިންމާލާނީކީ ނޫން. ހާ ލުއިކުރަން ޖެހޭނެ. އެހެންވީމަ قترة. ރާއެއްކަ ތުންފަތުގެ ދެފަރި ކައިރިކޮށްލަނީ ބަރުކޮށް ގެންނަން ވެގެން. ކައިރި ވައްކުރާނީކީ ނޫން. ރޯ ދެން ހާޔަށް ކުޑަކޮށް ހުޅުވާލާނެ. އެ ދޫ ތިރިކޮށްލަން ވެގެން. ތިރިކުރަން ފަސޭހަވާނެ ހެން ހުޅުވާލީމަ ކަމަށް ވާތީވެ. އެހެންވީމަ ޤަ، ތަ، ރަ. އެ ޝޭޕް ގެނާމަ ތަންކޮޅެއް ފަސޭހަވޭ އަޅުގަނޑަށް އެބަ. އެހެންވީމަ ޤަތަރަ. އޭރު ހާ އަންނާނެ ލުއިކޮށް އޭގެ ޒާތުގަ. ދެން ދެ ހާ ޖެހިޖެހިގެން މިއައީ. ދެ ހާ ޖެހިޖެހިގެން އައިމަސް އަޅުމެންނަށް ކުޑަކޮށް އެބަ އުނދަގޫވޭ. މިސާލަކަށް، تعرف في وجوههم. އެތަންކޮޅު އެބަ އެއްކޮށްލައިގެން ގެނަން އެބަ ކިޔޭ. تعرف في وجوههم. އެއް ހާއެއް ކިޔޭނީ، ދެ ހާއެއް ނުކިޔޭ ދޮއްތޯ؟ އެހެންވީމަ ދެ ހާ ކިޔަން ޖެހޭނެ، ދެ ހާ އޮތީ އިބިފިލިމޭ. އެހެންވީމަ ހާގެ މަޚްރަޖަކީ ޙަލްޤު، ހާގެ އޮތް އިބިފިލީގެ މަޚްރަޖަކީ ޖައުފު. އެ ދެ މަޚްރަޖު އެބަ ތަފާތުވޭ. އެހެންވީމަ، تعرف في وجوههم نضرة النعيم. އާދެ، މިހެންވީމަ، މި އަދި އެއް މިސާލު ކިޔާލާނަން. މި فصكت وجهها. މިވެސް ހަމަ ދެހާ މިއޮތީ ދެހާ ގޮތީ އަބަފިލި. ކުރީގެ ދެހާ ގޮތީ އިމިފިލި. އެހެންވީމަ، އަބަފިލިވީމަ ހަމަ ޖައުފު ހަދާ ގޮތް ކުޑަކޮށް ތަފާތީ. އެހެންވީމަ ހާގެ މަޚްރަޖަކީ ޙަލްޤު، އަބަފިލީގެ މަޚްރަޖަކީ ޖައުފު. ސިފަތައް ދާދި އެކައްޗެއް، އެހެންނަމަވެސް ތަފާތު އެބަހުރި. އެ އަބަފިލި، އިމިފިލި އުބުފިލީގަ އެބަ ޖަހަރު، ހާޔަކު ނެތް ޖަހަރެއް. އެހެންވީމަ ހާޔަށް ހަމްސް ދީފަ ނޭވާ އައިމަ ދެން ފިލި ޖަހާނެ. وجهها، وجهها. އާދެ، ހާގެ މަޚްރަޖު މި ކުޑަކޮށް ކުރުކޮށްލާފަ ދެން އަޅުގަނޑު މި ޢައިންގެ މަޚްރަޖާ ހަމަ ދާނަން. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 74 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑު މި ކުރިއަށް މިގެންދާ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ މަޚްރަޖާ ސިފަ. މަޚްރަޖާ ސިފައާ ގުޅޭގޮތުން އަޅުމެން މި ފާއިތުވި ތިން ހަފްތާގަ އަޅުމެން ވާނީ ތިން ޕްރޮގްރާމެއް ގެނެސްދީފަ. އަދިވެސް ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތައް ދޭން ޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީގެ އެބަހުރި އެހެންނޫންތޯ؟ ވަރަށް ހަމަ އަނެއްހެން ބައިފިޔާ މަދުކޮށް މިދަނީ. އެހެންނަމަވެސް ހަމަ މާޝާﷲ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގެމުން މިދަނީ. އަޅުމެންނަށް ދެންމެ މި ތި ވިދާޅުދެއްވި ހަމްޒާޔާ ހާގެ އަސްލުގަ މި ސިފަތަކާ ގުޅޭގޮތުން ދެން މި މައުލޫމާތު ދެއްވިއިރުގަ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ. ކޮންމެގޮތަސް މި އަނެއްހެން ހަމްޒާ ހާޔަކީ އެއް މަޚްރަޖެއްގެ ދެ އަކުރު އެހެން. އާދެ. އެއް މަޚްރަޖެއްގެ ދެ އަކުރު އެހެންނަމަވެސް ހަމަ ވަރަށް ތަފާތު ބޮޑުތޯ އެ ސުވާލަކީ. އެއް މަޚްރަޖެއްގެ ދެ އަކުރު ވީމަ މި އަހާލީ ހަމަ. އާދެ، މި އަދި އަޅުމެން ދެންމެ ދެންނެވިހެން ހަމްޒާ މަޚްރަޖެއް ކޮބައި ބުނީމަ ނޭވާ ހޮޅި މަތީ ބައި ދޯ؟ ނޭވާ ހޮޅި މަތީ ބައި، އާދެ. ހާގެ މަޚްރަޖެއް ކޮބައި؟ ނޭވާ ހޮޅި މަތީ ބައި، އާދެ. ޢައިންގެ މަޚްރަޖެއް ކޮބައި؟ ކަރުގެ މެދެއް. ޙާގެ މަޚްރަޖެއް ކޮބައި؟ ކަރުގެ މެދެއް. ޚާގެ މަޚްރަޖެއް ކަރުގެ ފެށޭ އެހެންނޫންތޯ؟ ޣައިނު ޖީ. އާދެ، ހަމަ އެގޮތަށް. އާދެ، އެހެންވީމަ މީގެ ވެސް އެބަ އެނގޭ ނޫންތޯ؟ މި އެއް މަޚްރަޖުގެ ދެ އަކުރެއްގެ ހަމަ ދެ އަކުރެއްކަން އަޅުމެން އެބަ އެނގޭ ނޫންތޯ؟ ދެ އަކުރެއްކަން އަންގަދިން އެއްޗަކީ ސިފަ. ސިފަ، ހަމަ ސިފައިގެ މުހިއްމުކަން މީގެ ސިފަ، އާ، މުހިއްމުކަން. ދެން އަޅުގަނޑު ދެންމެ ދަންނަވައިފިން މި ސިފަ ހަމްޒާޔާ ޝިއްދަ ގެއްލުނީމަ ވާ ގޮތް. ދެން ރަނގަޅު ސުވާލެއް ކަންނޭ ބައެއް ކުދިން ތި ސުވާލު ކުރާނެ. އަނެއް މިހާރު ހަމްޒާޔަށް މި ޝިއްދަ ނުދެވިއްޖެ ދެން އޮންނާނެ ހަމްސެއް ނޫން ހެއްޔޭ؟ އޭގެ އިދިކޮޅަކީ ހަމްސް ކަމަށް ވާތީ. އެކަމަ އެހެނެއް ވެސް ނުވޭ. އަޅުގަނޑު ދެންމެ ކީ ކުއްތަކުތެރޭގަ ހަމްޒާގެ ޝިއްދަ ނުދެވިގެން އަދި މި ޝިއްދަ ނުދެވިގެން ހަމްސެއް ނުސް އާދޭ ދޮއްތޯ؟ ގިނަ ފަހަރު ހަމްޒާޔަށް ހަމްސް އަންނަ ފަހަރު ހިނގާދާނެ. ދެން ހަމްޒާއަކީ ވަރަށް ތަފާތު އަކުރެއް. ޤިރާއަތުގެ އެންމެ ބޮޑު ތަފާތު ވެސް މި ހަމްޒާޔަށް. ހަމްޒާ ވަރަށް ގިނަ ގޮތްގެން ހަދާ. ހަމްޒާ އުނިކުރޭ، ލުއިކުރޭ، ތަސްހީލު ކުރޭ، އިދްޣާމް ކުރޭ، އިބްދާލް ކުރޭ، ނަޤުލް ކުރޭ، މިކަހަލަ ބައިވަރު ކަންތައް ހަމްޒާޔަށް ކުރޭ. ޤިރާއަތުގެ ތަފާތު އެންމެ ބޮޑު އެއްޗަކީ ވެސް ހަމްޒާ. ދެން ހާ، ހަމްޒާ ހާގެ ތަފާތު އަޅުގަނޑު ދެންމެ ކިޔާދީފި. ދެން އައްޔަ ތިދެންނެވި ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން އަޅުގަނޑު ޢައިން ހާގެ ކޮންމެސް ވަރަކަށް ކިޔާލަދޭނަން. ދެން އެހެންނަމަވެސް މި ޕްރޮގްރާމްގަ މިހާރު ގަޑި ޖެހޭ ވަރަށް ކައިރިވެފަ ވާތީވެ، ޢައިން ހާގެ ފުރިހަމަ ވާހަކައެއް ނުދެއްކޭނެ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ދަންނަވާލާނަން. އިންޝާﷲ އަޅުމެން ހަމަ މި މައުޟޫގަ އަޅުމެން ކުރިއަށް ގެންދަނީ އިތުރު ޕްރޮގްރާމެއް. އިންޝާﷲ. ވަރަށް ރަނގަޅު. އެހެން ވެއްޖެ ވަރަށް ރަނގަޅު. މާޝާﷲ، ތީ ވަރަށް ރަނގަޅު ޚިޔާލެއް. އާދެ، މި ޢައިން ހާ، ހަމްޒާ ހާ މި ދެންނެވިހެން ޤިރާއަތުގެ ބޮޑު ތަފާތެއް ހަމްޒާ ހުރި އަކުރަކަށް ވާތީ، ހަމްޒާ ހާގެ ބޮޑު ތަފާތެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެން ދިވެހިންގެ ތެރޭގަ ޢައިން ހާގެ ތަފާތެއް ބުނެލިޔާ ކަންނޭނގެ ތި ދެންނެވި ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން ބޮޑު ފައިދާއެއް ކުރާނީ. އެއީ ޢައިން ހާގެ ވަރަށް ބޮޑު ތަފާތެއް އެބަ ހުރި. އިނގޭތޯ؟ ދެން އަނެއްކާ މި ހަމްޒާ ހާގެ ތަފާތު ކިޔާއިރު ހަމްޒާ އޮތީ ޝިއްދާގަ، ހާ އޮތީ ހަމްސްގަ. އެހެން އެބަ ބުނެވޭ. އެކަމަކު ޢައިން ހާ. ޢައިންގެ ސަބަބުން އަޑު ދެމޭ ސުކުން ވާއިރު އަ. ހާގެ ސަބަބުން އަޑު ދެމޭ ސުކުން ވާއިރު އަހް. ދެ އަކުރު އަޑު ދެމޭ އެބަ. މީގެ ބަންދުވާ އަކުރެއް ނެތް. އެކަމު ވަރަށް ތަފާތު ދެ އަކުރު. ހަމަ ކަރުގެ މެދުގެ ދެ އަކުރު. މި ދެ އަކުރު ތަފާތު ކޮށްދިން ވަރަށް ބޮޑު ސިފައެއް އެބައި. މިސާލަކަށް ޢައިން ހާ. ޢައިން ހާ، ޢައިން މިދަނީ ޖަހަރަށް، ހާ މިދަނީ ހަމްސަށް. ދެން ޢައިން މިއޮތީ ތަވައްސުތުގަ، ހާ މިއޮތީ ރިޚްވާގަ. ދެން އޭގެ މާބޮޑު ތަފާތެއް ނެތް، ދެ އަކުރު އަޑު އެބަ ދެމޭ. ދޮއްތޯ؟ އަޑު އެބަ ދެމޭ. ދެން ދެމޭ މިންވަރު ތަފާތުވުން އެ އަދި އެހެން ކަމެއް. ދެން ޢައިން ހާ ދެ އަކުރު އޮތީ އިސްތިފާލުގަ. ތަފާތެއް ނެތް. ޢައިން ހާ ދެ އަކުރު އޮތީ އިންފިތާޙުގަ. ތަފާތެއް ނެތް. ދެން އަނެއްކާ ޢައިން ހާ ދެ އަކުރު އޮތީ އިސްމާތުގަ. ތަފާތެއް ނެތް. ޢައިން ހާއަކަށް އަނެއްކާ ދެ އަކުރު އަދާ ނުވެގެން، ފުރިހަމަ ނުވެގެން، ލާޒިމް ޣައިރު މުތަޟާދުގެ އެއްވެސް ސިފައެއް މި އަކުރަކަށް ލިބިފައެއް ނެތް. ފަސް އަކުރު ފަސް ސިފައެއް ހަމަވޭ ޢައިންގެ ސިފަތައް ވެސް. ހާގެ ސިފަތައް ވެސް ފަސް ސިފައެއް އެބަ ހަމަވޭ. އެހެންވީމަ، މި ދެ އަކުރު ތަފާތު ކޮށްދިން އެންމެ ބޮޑު އެއްޗަކީ، އެންމެ ބޮޑު އެއްޗަކީ ދެ އަކުރު ދެ އަކުރުން ތަފާތު ކޮށްދިނީ ޢައިން ޖަހަރަށް ގޮއްސަ ހާ ހަމްސަށް އައިމަ. އެހެންވީމަ، މި ސިފަތަކުގެ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. އަދި އެންމެ ބޮޑު ތަފާތެއް އައްޔަ ތިކުރެއްވި ސުވާލު ޖަވާބު ދެނީ ކަމަށް ދެންނެވޭނީ، މިގޮތަށް އެއް މަޚްރަޖުގެ ދެ އަކުރަށް ވަރަށް ބޮޑު ތަފާތެއް އޮންނާނެ. ތަފާތަކެއް ހުންނާނެ. އެކަމް ވަރަށް ބޮޑު އެއް ތަފާތެއް އިންނާނެ. ވަރަށް ބޮޑު އެއް ތަފާތެއް އޮންނާނެ. އެގޮތުން ޢައިނުގެ އަޑު މިއަންނަނީ ހިފޭއްޓިގެން. ޙާގަ މިއަންނަނީ ނުސް ހިފޭއްޓި. ނުހިފޭއްޓި ދޫވެގެން ދާ އަކުރެއް މި. އަޙް، ދޫވެގެން ދާ އަކުރެއް މި. އެކަމް އަ، އެކަ ހިފޭއްޓޭ އެބަ އެތެރެ ބާ. އަ، އެބަ ހިފޭއްޓޭ. މީ އެންމެ ބޮޑު ތަފާތަކީ. ދެން އަނެއް އަޅު މިދެންނެވިހެން އަޑު ދެމޭ ވާހަކަ. އަޙް، އަ. މީގެ ވާގޮތަކީ މި ޝިއްދަ ތަވައްސުޠު ރިޚްވާއަކީ އަނެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން ވަންޏާ މީ އެކަލަ މި އަކުރުތަކުގަ ޑިއުރޭޝަން މިން ބަލާ، ފަތިގަނޑު މިސާލަކަށް، ފަތިގަނޑެއް ކަހަލަ އެއްޗެއް. އެއީ އަކުރުގެ ހޭދަ ވަގުތު ކިހާއިރަކުތޯ ހޭދަ ކުރަނީ. ޝިއްދަ އަކުރުތަކަށް ވަރަށް އެކަ އަވަސްކޮށް އަޑު ހޭދަވާނެ. އިނގޭތޯ؟ މި ތަވައްސުޠު އަކުރުގަ ތަންކޮޅެއް ލަސްވާނެ، ރިޚްވާ އަކުރުގަ ވަރަށް ލަސްވާނެ. ކޮން ހާލަތެއްގަތޯ؟ ސުކުން ހާލަތުގަ. ސުކުން ހާލަތު އަކުރު ހޭދަވާ ވަގުތު ބަލާ މިންގަނޑުތަކަކީ ޝިއްދަ ތަވައްސުޠު ރިޚްވާ. ފިލް އިޒްހާރު ތަފާތެއް ނާންނާނެ. އެކަމު ސުކުން ވަރަށް ބޮޑު ތަފާތެއް އޮންނާނެ. މިސާލަކަށް މި ހަމްޒާގަ ޔަ، ތޫ، އެ ހޭދަ ވަގުތު ޔަ، ތޫ، އަޑު ބަންދު ވޭނުތޯ؟ ބަންދު އަވަސްކޮށްލާފަ މި ދަނީ. އެހާ ލަހެއް ނުކުރަން، ސަކްތާ ވެދާނެ ތި ދޮއްތޯ؟ ނުކުރަން. ދެން ހާގަ، އިހް. ވަރަށް ގިނައިރު މި ހިފައްޓާފި. އެކަމު ޙާގަ، ޔަޙްސަބު، ޙާގަސް ގިނަ، ޔަޙްސަބު، ރިޚްވާވީމަ ތަންކޮޅެއް ހާޔާ އެއްވަރަށް ޙާވެސް ދޫކޮށްލާފި. އެކަމަކު، ޢައިނުގަ އެހާ ބޮޑަކަށް ދުލެއް ނުކުރަން، ތަވައްސުޠު ވީމަކާ. އެހެންވީމަ، އެ އަޑު ދެމުމުގަ ކުޑަ ތަފާތެއް މި ދައްކާދޭ ސިފަތަކަކީ، މި ހޭދަ ވަގުތު ދައްކަދޭ ސިފަތަކަކީ ޝިއްދަ ތަވައްސުޠު ރިޚްވާ. އެހެން އެއަށްވުރެ މާބޮޑަށް ޖަހަރު ހަމްސްގެ ތަފާތު އެބަ ހުރި. އެހެންމަ ޙާގެ އަޑު އަޅުމެން ކުށްގޮތަށް އެބަ ކިޔޭ ބައެއް ފަހަރު މި ومن شر حاسد، އެއީ ޙާއެއް ނޫން. ومن شر حاسد، ޙާ ކިޔާ ހިފެއްޓީމަ އެ ޙާއެއް ނޫން. ކިހިނެއްތޯ ވަނީ؟ އެ ވަގުތު ހިފެއްޓެނީ. ދޫވެގެން ނުވަން ދޭނުންތޯ އަޑެއް. ޙާ އެ ވާ އަންނަން ޖެހޭނެ ތުންފަތުން ބޭރަށް. ޙާ. ނާސިޔާ އެދަނީ ޢައިނާ ކާރިޔަށް. އެހެންވީމަ އެ ވޯކަލް ކޯޑް ހިފެއްޓީމަތާ އެ ޙާގެ އަޑު ނައީ. ފުއްޕާމެއިން އާ ވާ ނައީ އެހެންވެގެން. އެހެންވީމަ މީގެ ތަފާތު މި ދައްކަދިނީ ހަމްސްވީމަ ފުއްޕާމެއިން އަންނަ ވާ އެބަ އަންނަން ޖެހޭ. ޙާ، ޙާ، އޭރު ހަމްސެއް ނުދެވުނު. އެހެން ޢައިން ޙާގެ ލާޒިމް ކުރޭ ޢައިނަށް ޖަހަރު އޮވެފަ، ޙާއެއް ހަމްސް އޮތުން. ޢައިނަށް ޖަހަރު ނުދިންނަމަ، ޢައިނަށް ދުނިޔެއަކަށް ނާންނާނެ، ޢައިން ބަދަލުގަ އަންނާނެ ޙާ. ސުވާލަކީ، ދެން ތި ވިދާޅުވި މިސާލަކަށް ޔަޙްސަބު، އެ ޙާޔާ، އިހްދި، އެ ޙާޔާ. އެ މިންވަރަކީ ކޮބާތޯ؟ އެ ދެ އަކުރު. އާދެ، ދެ އަކުރު މިންވަރު އެއްވަރުވާނެ. އެ ރިޚްވާގެ އަކުރެއް ނޫންތޯ؟ އެހެން އެއްވަރުވާނެތޯ؟ ރިޚްވާގެ އަކުރުތަކުގެ މިންވަރުތައް އެއްވަރުވާން ޖެހޭނެ. ރިޚްވާގެ އަކުރުތަކުގެ މިންގަނޑުތައް އެއްވަރުވާން ޖެހޭނެ. ދެން އެގޮތުން ބަލާއިރުގަ އަޅުމެން މިސާލަކަށް ހަމްސްގެ އަކުރުތައް. ހަމްސްގެ ހުރިހާ އަކުރެއް ކާފުތާ ނޫނީ ދާނީ ރިޚްވާޔަށް. ހަމްސްގަ އޮންނަ 10 އަކުރު ތެރެއިން ކާފުތާ ނެގީމަ އަނެއް އަށް އަކުރު އޮތް ގޮތަށް ދާނީ ރިޚްވާޔަށް. އެހެން އެ އަށް އަކުރުގަ ސުކުން ވާއިރު ހޭދަވާ ވަގުތު އިހްދިނާ ހަމަ ޔަޙްސަބު ހަމަ އެއްވަރަށް ދާނެ. ހޭދަ ވަގުތު އެއްވަރުވާނެ. ދެން އަޢްނާ، އަޢްނާ ޢައިނަކީ ތަވައްސުޠު އަކުރެއް. ލަމް ނަރަ. އެހެންވީމަ އެއްކަލަ ޙާއަށްވުރެ ކުޑަ ތަންކޮޅެއް އަވަސްކޮށްލަން ޖެހޭނެ ޢައިންގަ. ކުޑަ ކުޑަ ތަފާތެއް ބަހައްޓާލަން ޖެހޭނެ. އެކަމު ކިޔަވާއިރު މާބޮޑު ތަފާތެއް ހުންނޭނެ ހިޔެއްނުވާނެ. އެކަމު އަޅުގަނޑު ވިސްނުމުގަ އެހެން ބަހައްޓާން ކީމަ އެގޮތަށް ތަރުތީބު ކުރެވޭނެ އިންޝާﷲ. އެއީ ހުނަރަކީ، އެއީ ފަންނަކީ. ކިޔަވާއިރުގަ އެ އަކުރު ހޭދާ ވަގުތުތައް ތިދަންނަވާހެން ހާޔަ، ޙާޔަ އެއްވަރު ކުރުމާ، ދެން ޢައިނުގަ ތަންކޮޅެއް ކުޑަކޮށްލުމާ، މިކަންތައްތައް އެނގުނީމަ ސިފަތައް ދެވިގެން ރަނގަޅަށް ފުރިހަމަ ކުރެވޭނެ. އެހެންތޯ އަޅުމެންގެ ވަގުތު އަނެއް ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އިންޝާﷲ އަޅުމެން އަނެއް މީގެ ހަމަ މަޚްރަޖާ ސިފަޔާ ގުޅޭ ގޮތުން އިތުރު ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާނެ. އަދި ހަމަ އިންޝާﷲ، އަދި ހަމަ ގިނަ މައުލޫމާތުތަކެއް، ޚިޔާލުތަކެއް ހުރީމަ އެއްކޮށް އެއްތޯ. އެހެން އަޅުމެން މިރޭ ނިންމާނެ އިނގޭތޯ. އާދެ، ދެން އަންނަ ޕްރޮގްރާމެއް ވަރަށް އުފާވެރި ޚަބަރެއް ތި ދެއްވީ. ދެން އަންނަ ޕްރޮގްރާމް އަދި އެއް ޕްރޮގްރާމް އިތުރު ކޮށްލުން. އެހެންވީމަ ދެން އަންނަ ޕްރޮގްރާމްގަ އަޅުގަނޑު އިންޝާﷲ ފަށާނީ ޢައިން ޙާގެ މަޚްރަޖުން. ފަށައިގެން ޢައިން ޙާގެ މަޚްރަޖުގަ މި ކުށްގޮތްތަކާ ރަނގަޅު ކުރާނެ ގޮތްތަކާ ސިފަތަކުގެ ތަފާތާ ކިޔާދިނުމަށްފަހު ޣައިން ޚާގެ މަޚްރަޖު ކިޔާދީފަ ދެ އަކުރުގެ ތަފާތު އިންޝާﷲ ކިޔާދޭތޯ މަސައްކަތް ކުރާނަން. جزاكم الله خيرا. އާދެ، އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވަގުތު ހަމަ މިރޭ މި ނިންމާލަން ޖެހެނީ. 29 މިނިޓް މި ސިލްސިލާގެ 74 ވަނަ ޕްރޮގްރާމް ކުރިއަށް މިގެންދިޔައީ. އިންޝާﷲ މި އަންނަ ހަފްތާގަ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ހަމަ މި މައުޟޫޢު ހަމަ ދެންމެވެސް ދެންނެވި ފަދައިން މަޚްރަޖާ ސިފަ. ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.